안녕하세요. 드디어 생모버실 편집 시작하는 밤빵이라고 해요. 그럼 빨강 모든 버튼 실시간 보러 가요. 레고! 아, 근데 네가 나가면 사건이 안 터질 것 같거든? 차단해줄까? 미니언? 그게 누군데 그래? 에? 잠만? 뒷담? 그게 누군데 내 뒷담을까? 생판 초면인데? 그분이 도대체 누군데? 채링을 좀 줘봐. 세원이 안녕. 언니 분량? 왕단정 언니들 친구들 다 똑같이 분량을 나눠야 해서 분량이 그닥 많진 않을 텐데 미안해. 아, 그렇게 따지면 모두가 특별한 거잖아. 그냥 평소대로 넣어줄게. 언니 미안해. 어? 이제 그만하자 언니? 안 된다고 이미 말했잖아. 만약 기회가 있다면 그때 많이 넣어준다고. 제쪽 그만해줄래? 저격하든지 말든지 알아서 해. 나도 맞저격 해줄 테니까. 아니 알겠어. 감자가 제일 적었으니까 오늘은 좀 많이 넣어주지. 아, 그래? 그렇구나. 아, 뭐야? 빨간 버실에서 눈치 주는 거야? 아니, 그렇다고 네 말만 들을 수는 없잖아? 그래서 안 바꾼 건데 왜? 시청자가 막 너밖에 없었다면 바꿨을 텐데 너만 보고 있는 게 아니라서. 싫다니까? 내 맘이고 네 말만 들어줄 수는 없는 거라고. 말했잖아. 계속 재촉하지 마. 나도 기분 나쁘고 너도 안 좋은 거니까. 네가 오히려 말귀를 못 알아듣는 거겠지. 차단 선물 줄게. 한 번 더 그러면 신고로 덤으로 던져지 뭐. 신고도 덤으로. 막 미안. 다른 애들도 출연해주느라 넣을 틈이 없었어. 근데 언니야, 오늘따라 언니 더 못생겨진 듯? 아, 아니다. 내가 너무 예뻐서 언니가 못생겨 보이는 건가? 네? 제가 지금 싸운다고요? 누구랑요? 저는 그냥 완뚜껑 언니랑 디스한 거밖에 없는데. 심란한 격투라뇨. 그냥 장난치고 있었을 뿐이라고요. 그분이 오해하신 것 같아요. 하하, 살다 이런 오해도 잡았네. 그나저나 오늘 날씨 진짜 좋잖아. 날씨가 좋은 날엔 밸런스 게임이지. 문제 내줄 짜장 언니 구함. 착하긴 무슨. 어쨌든 바로 시작해줘. 와,
첫 문제부터 이게 이걸 내가 어떻게 푸냐고. 그래도 난 그나마, 상처받지 말자. 이거 버실이야. 어차피 진심 없어서 나는 바로바로 그럴까 말이지. 난 저런 언니 안 좋아해요. 그래서 짜장 언니랑 결혼? 이게 바로 밸런스 게임 국룰 문제인가? 나는 토마토마트를 먹겠어, 차라리. 아, 그렇구나. 근데 나는 그냥 토마토마트를 먹는 게 더 나을 것 같다고 생각한 것 뿐이야. 언니? 갈수록 말이 심해지는 것 같아서 나는 그냥 내 개인적인 생각을 말한 것 뿐이고 사람마다 느끼는 게 다른 게 당연한 건데 내 의견 가지고 자꾸 뭐라 하는 것 좀 기분이 나빠서 사과해줬으면 좋겠어. 아, 머리채를 왜 잡냐고. 아, 그건 좀. 어쨌든 짜장 언니 미안해. 아, 맞다. 여기 싸움나라였지? 네네, 베르나르로 가겠습니다. 네? 아니에요. 말투 너무 이쁘세요. 저도 반가워요. 에? 이것도 불친절한 거면 어떻게 해야 해? 아, 네. 뭐야? 방금 들어왔는데 또 강퇴라니. 네, 뭐 알겠습니다. 아, 드디어 일반 나라네. 네네, 나갈게요. 뭐야? 그럼 다들 분량이 적다고 생각하는 거야? 난 열심히 넣은 건데 최대한. 아, 진짜 다들 완전 거슬리네. 다 차단. 아, 그래? 아깝겠다. 구독자 먼 거 다 날아가고. 알겠어. 그럼 앞으로 거기서 활동하는 거지? 엥? 만두 프로필 사진? 난 만두 해킹당한 그 계정밖에 없어서 못 바꿔주는 걸 만두도 알 텐데. 아, 그럼 혹시 떠봐야겠다. 만두야, 근데 너 나랑 계정 교환했었나? 까먹어서 내가 기억력이 좀 안 좋아. 님 만두님 맞아요? 만두랑 저랑 계정 교환했었고 방금 만두한테 톡이 왔는데 프로필 사진을 바꿔달라는 내용이었는데요. 저는 만두랑 예전 계정 이메일 비번밖에 없어서 바꿔줄 수가 없는 상황인데 그렇게 말했다는 건 미소님이 말하신 게 거짓이라는 거네요. 아닙니다. 괜찮아요.
다음부터는 조심해주세요. 오늘도 끝까지 봐주셔서 감사합니다. 유바.